하얀 눈이 펑펑 내리는 날 시 무니코 땅송체명자 고즈넉한 습길을 걸었다 눈 쌓이는 포근한 습을 바라보고 겨울나무에 피어나는 눈꽃도 반갑게 바라본다 키 큰 나무들은 하늘에서 떨어지는 눈을 맞이하며 살랑살랑 춤을 추는지 지구를 시계추처럼 흔드는지 좌우 박자 맞춘다 함께 걷는 친구들과 세상 이야기도 하고 미끄럽다 조심하라고 이야기하며 두서없이 세월을 오르내린다 뽀드득 걷는 촉감과 발소리에 한물의 친구들은 이야기가 숨어있는 눈내린 진경산수화 속으로 스며든다 아 아 아 다음 영상에서 만나요.